ส่วนมากตัวมันละเอียดแน่ก็คือความคิด ความคิดในความคิด เอิ้นว่าจิตในจิต ถ้าเฮาเกาะลงไว้แน่นดีแล้ว แม่นความคิดอิหยังสิสั่งการใดๆ ก็ช่าง อย่าไหลไปกับมัน เหมือนกับอยู่ที่สูงนั่นแหละ เห็นหมดทุกอย่าง แต่ว่าบ่ไหลไปกับมัน รู้อยู่ เห็นอยู่ ประจักษ์แจ้งดีอยู่ พอนี้สติปัฏฐานสี่มันก็ง่ายแล้ว ที่มีเครื่องอยู่ มันก็เหมาะสมกับคนทำงานนำ เหมาะสมกับทุกอย่างนั่นแหละ แม่นภิกษุสามเณรเนาะ เหมาะสมเบิด ไผอยู่กับลมได้ อยู่กับลมบ่ได้ก็อยู่กับเวทนา ในเวทนาก็คือทรงฌานเจริญ เอาปีตินี่แหละมาเป็นเครื่องเตือนตัวเอง ตัวจิต หมายถึงจิตในจิต มันก็กลายเป็นสติกำกับความคิดของเฮาเองเนาะ เอ้า มึงคิดไปหาผู้อื่นแล้วเนาะ ดึงมาลงปั๊บ มันก็เกิดขึ้นใหม่ ความรู้สึกในกาย อุณาโลม